네, 스모우는 바람소리 지키를 가지고 공부하겠습니다. 여기 보시면 샵은 딱 하나밖에 안 나와요. 그래서 근데 그 샵 나오는 부분을 보면 약박이고 그래서 그냥 샵을 생략했습니다. 그냥 지키 하나만 가지고 불도록 하겠습니다. 자, 일단 가사 부분을 보시겠습니다. 가사 부분 처음에는 그냥 싱글로 쭉 뺐습니다. 둘째 줄까지는 그대로 쭉 빼시고요. 4분의 4박자죠. 4분의 4박자. 근데 못 갖춘 마디이기 때문에 처음에 아주 여리게 들어가야 되겠습니다. 여리게 들어가시고 그 다음에 둘째 마디 보시면 첫째 줄에 민미 하실 때 이 곡은 유난히 한 박 반이랑 또 반박 이렇게 계속 많이 나오죠. 이럴 때 이 요령은 그냥 크게 불고 아주 여리게 불고 그 다음에는 그러니까 솔파미 디비는 아주 작게 이렇게 가시면 되겠습니다. 그 다음에 보이는 언덕에서 레미레시도 이 부분에서 8분표 나왔죠. 이럴 때 레미레시도 이렇게 가지 말고 그냥 강약으로 가시면 되겠습니다. 레미레시도 이렇게 사라지고 그 다음에 통나물 때 반박이죠. 거기가 여린 박이기 때문에 아주 작게 솔을 아주 작게 솔라 솔 나무에서 나무 이럴 때 라는 크게 솔은 아주 작게 그 다음에 파아 솔라 솔파 파미레 이런 부분에서 강약 이렇게 파미레 이렇게 사라지고 제가 한 줄 불어보겠습니다. 입 모양을 조금 속에 입 속의 공간을 좀 넓혀 놓은 상태에서 이 상태에서 아래턱을 내리면 속의 공간이 넓어지겠죠. 계속 넓혀둔 상태에서 끝까지 부는 겁니다. 그럼 소리가 듣기가 아주 곱고 왠지 좀 더 고급스러운 소리가 납니다. 그냥 우리 구강의 구주랄까? 그냥 이렇게 생긴 대로 그냥 이렇게 하고 이렇게 하지 말고 이 상태에서 아마 소리의 변화를 느끼실 겁니다. 두 번째 소리가 훨씬 듣기 좋죠? 그러면 그렇게 따라가는 것입니다. 부는 내내 목에 뭐랄까 이 성대를 열어놓고 호하고 끝까지 가는 겁니다. 자, 첫째 줄 이렇게 사라집니다. 통나무집 할 때 솔라 솔파 그 파를 끊어 놓습니다. 파미레 이런 식으로 그러니까 솔라 솔파 파미레 이게 아니라 솔라 솔파 파미레 그런 스타일로 연주하시면 되고요. 그 다음에 길떠난 소녀같이 그 솔도 작게 들어가야 되겠죠. 솔 도시 도레 도시 이런 부분에서 강약으로 가시면 되겠습니다. 라는 사라지고 길떠난 소녀같이 사라지고 하얗게 밤을 새우네. 어쨌든 끝에는 소리가 이렇게 사라지는 겁니다. 자, 길떠난 소녀같이 그럴 때
솔 도시 도레 도시라 이렇게 사라집니다. 그 다음에 라솔 미 파미레 도소로 끝머리 이렇게 사라지는 것 계속 파도처럼 예, 파도처럼 이렇게 계속 구실구실 파도 타기. 자, 길 떠난 네, 끝에 소리 사라지는 것, 예, 꼭 기억하시고요. 그 다음에 이제 김이 나는 그 부분에 보면은 솔파미미 레미레시도 처음이랑 똑같지요. 그대로 불면 좀 재미가 없어서 여기를 롤롤로 주법했습니다. 단음에서 롤롤롤롤롤롤롤롤 이렇게 단음 아랫입술을 아랫고음 받고 네. 그 다음에 솔 도시 도레 도시라 랄라 솔 미파 미레 도 여기까지 계속 트레몰로로 가시면 되겠습니다. 그렇게 방법은 똑같아요. 롤롤롤 그 사람 롤롤롤롤롤롤롤롤롤롤롤 하면서 밀고 다니는 거죠. 네, 이렇게 해줬습니다. 자, 그리고 음악에서는 어느 부분인가 하면 클라이막스라고 하죠. 아주 크게 해줄 부분. 저는 둘이서 걷던 갈대밭길에 달은 지고 있는다 하고 무슨 이유로 눈물이 날까요? 이 부분을 아주 크게 씁니다. 자, 크게 조금 약간 그 부분을 휘몰아치 좀 하게. 그냥 저는 이제 분산 베이스로 했는데 우리 학생들은 분산 베이스가 힘드시죠? 그러면은 여기를 그냥 8분음표를 한 박으로 혀치기 하겠습니다. 솔도레 이거를 다 혀치기 합니다. 다 혀치고 미 같은 경우는 한 박 반이니까 3번 쳐면 되겠습니다. 이렇게 가면 되겠습니다. 자, 그 다음에 마찬가지로 있는다 하고 무슨 이유로 눈물이 날까요? 네, 혀치기, 베이스 넣는 건 그것이 힘드시면 그냥 멜로디로 그냥 깔끔하게 빼셔도 상관없습니다. 대신 이제 솔도레미미 파미레 도시 도미 그냥 멜로디만 제가 하겠습니다. 베이스 넣기 힘드신 분을 위해서. 여기까지 쫙 합니다. 중요한 것은 좀 강약을 조절하는 것, 이 파도 타기 좀 크게 작게 부는 것, 그것만 하시면 되겠고요. 그 다음에 길 잃은 사슴처럼 이 부분은 저거로 갔습니다. 옥타브 주법으로 갔는데요. 아마 힘드시죠? 옥타브 주법이라는 것은 그러니까 높은 미죠. 높은 미랑 낮은 미를 동시에 물고 부는 건데요. 하실 수 있는 분은 길 잃은 사슴처럼 여기까지는 옥타브 주법으로 해주시고요. 안 되시는 분은 그냥 싱글로 빼시면 되겠습니다.
옥타브 안 되신 분은 사슴처럼을 그냥 3도함으로 가시면 되겠습니다. 예. 지금 한 대로 그대로 하시고요. 옥타브 되시는 분은 가운데 되죠. 이렇게 해주고 그리움 거기 저기 샵 나오는 부분에서는 그 하나를 위해서 또 두 개 들고 하시기가 굉장히 벅차신 분도 있고 또 지샷 가지신 분이 별로 없어서 그냥 빼고 그냥 솔만 그냥 파 대신 그냥 솔을 한 방으로 뺐습니다. 그냥 작게 이렇게 해요. 이렇게 해도 무난하게 그냥 갈 수 있습니다. 작게요. 그렇게 하시고 그 다음에 쓸쓸한 갈대숲에 근데 그대로 이렇게 했습니다. 네, 제가 연주한 것 들으시고 계속 반복 연습하시면 그렇게 곡은 그렇게 쉬운 곡은 아니지만은 연습하시면 잘 되리라고 믿습니다. 네, 전주 부분이랑 마무리하는 그 부분은 다음 시간에 하기로 하겠습니다. 네, 오늘 수업 여기까지 하겠습니다. 네, 감사합니다.